জয় মা কালী। ভক্তবৃন্দ, আজ পবিত্র শ্যামা পূজা। আজকের এই পবিত্র লগ্নে শ্রবণ করুন শত্রুনাশক কালী মন্ত্র। জীবনের সকল প্রকার শত্রুর বাধা দূর হবে। যখন শত্রু পিছু ছাড়ে না, যে কোনো কাজে বাধা সৃষ্টি করে, তখন শত্রুর হাত থেকে মুক্তি পেতে শ্রবণ করুন শত্রুনাশক কালী মন্ত্র। জীবনের সকল প্রকার বাধা বিপত্তি থেকে দূর করতে শ্রবণ করুন মা কালীর এই বিশেষ শত্রুনাশক কালী মন্ত্রটি। আজকের এই পবিত্র দিনে এই মন্ত্র শ্রবণে মা কালীর অশেষ কৃপা লাভ করা সম্ভব। ভক্তবৃন্দ, কথা না বাড়িয়ে চলে যাচ্ছি মূল পাঠে। ভক্তবৃন্দ, তার পূর্বে সকলের নিকট বিনীত অনুরোধ, ভিডিওটি দ্বারা সামান্য উপকৃত হলে অবশ্যই একটি লাইক করে চ্যানেলটি সাবস্ক্রাইব করে দেবেন, এবং যারা অলরেডি সাবস্ক্রাইব করেছেন তাদের জানাই অসংখ্য অসংখ্য ধন্যবাদ। ভক্তবৃন্দ, এবার পাঠ করতে চলেছি সেই মা কালীর মহাশক্তিশালী শত্রুনাশক কালী মন্ত্রটি। আপনারা ভক্তি ভরে শ্রবণ করুন। ওম ক্রিম কালিকায় নমঃ। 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 ওম
कालिकायै नमः। ॐ क्रीं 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 कालिकायै नमः।
कालिकायै नमः। ॐ क्रीं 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 कालिकायै नमः।
कालिकायै नमः। ॐ क्रीं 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 कालिकायै